안녕하세요. 자팍다식 이선생입니다. 구독, 좋아요 꾹! 오늘은 세계에서 가장 아름다운 해변을 가진 나라 톱10을 소개해드리려고 합니다. 1. 하와이, 미국. 좋은 파도와 푸른 바다가 아름다운 하와이는 물론 세계적인 관광객들에게 인기 있는 명소 중 하나입니다. 2. 바하마. 터키주와 케이커스를 포함한 바하마. 국가는 맑은 바다와 백사장이 유명한 곳입니다. 3. 몰디브. 투명한 파도와 휴양지로 유명한 섬들로 구성되어 있습니다. 4. 태국. 5. 그레나다. 6. 아이슬란드. 7. 호주. 8. 세이셀. 9. 그리스. 10. 뉴질랜드. 이렇게 10개의 나라를 통해 세계에서 가장 아름다운 해변을 소개해드렸습니다. 감사합니다.